이곳은 무시무시한 공룡들이 살고 있는 주라기공원입니다. 주라기공원에서는 서로 먹고 먹히는 약육강식의 세계죠. 아 배가 고파. 너무 오랫동안 고기 맛을 못 봤어. 빨리 고기가 먹고 싶다. 어디 야들야들하고 부드러운 고기가 없을까 찾아봐야겠다. 배가 고픈 공룡은 먹잇감을 찾아다니다가 드디어 새끼 공룡들을 찾아냈어요. 아 이게 뭐야 맛있게 생긴 새끼 공룡 아니야. 배가 고픈데 잘됐다. 내가 오늘 너희를 잡아먹어야겠다. 아 제발 부탁이에요. 저희를 잡아먹지 마세요. 저희는 노래도 하고 합창도 할 수 있는 디지다이노에요. 제발 부탁이에요. 뭐? 디지다이노? 그게 뭐야? 난 그런 거 몰라. 난 지금 배가 고프거든. 내가 너희를 잡아먹어야겠어. 아 좋은 생각이 났어. 내가 너희들을 한번 테스트해보고 제일 노래를 못 부른 놈을 내가 잡아먹도록 해야겠다. 하하하하 좋은 생각이야. 자 그럼 어디 한번 노래를 불러봐라. 어 어떡하지? 우리가 잘 할 수 있을까? 어떡하긴 잡아먹히지 않으려면 노래를 열심히 불러야 돼. 우리가 항상 연습했던 것처럼 한번 잘해보자. 좋아 알았어. 어 잘하는데? 나쁘지 않아? 어 계속 불러봐 계속 불러봐. 어 나쁘지 않은데? 어 얘를 잡아먹어? 아니야. 얘를 잡아먹어? 아닌데? 잘하는데? 아 이상하게 마음이 평온해지는구만. 좋은 노래를 들으니까 마음이 평온해져. 아 졸립기도 하고 이젠 배가 고프지가 않네. 흠 너희들 이름이 디지다이노라고 그랬지. 내가 너희들의 노래를 듣고 좀 감동받았다. 내가 너희를 잡아먹지는 않겠어. 아 대신에 우리 주라기 공원에서 계속 노래를 불러주라. 그래야 우리 주라기 공원이 평온해질 테니까 알았니? 네 알겠어요. 고맙습니다. 고맙습니다. 결국 디지다이노는 잡혀먹지 않았고요. 계속 주라기 공원에서 노래를 불러서 다른 공룡들과 행복하게 지냈답니다.